Hi friends, welcome back to Me Family Doctor. For more interesting health related videos, please like, share and subscribe to Me Family Doctor. సో ఫ్రెండ్స్, ఈరోజు మన హెల్త్ టాపిక్ ఏంటంటే మనకి కుక్క కరిచినప్పుడు ఏం జాగ్రత్తలు తీసుకోవాలి అండ్ దాని ట్రీట్మెంట్ ఏంటి అనేది ఈ వీడియోలో మనం డిస్కస్ చేద్దాం. సో మనకి ఎప్పుడైనా సరే కుక్క కరిచినప్పుడు దానివల్ల వచ్చే వ్యాధి ఏంటంటే దాన్ని రేబీస్ అంటాం. సో ఈ రేబీస్ అనేది ఏంటంటే జనరల్గా ఇది ఒక డెడ్లీ వైరస్. ఇది మెయిన్గా మన బ్రెయిన్ ఎఫెక్ట్ చేస్తుంది. సో ఈ రేబీస్ అనేది ఎప్పుడు కూడా ఒకవేళ ఎర్లీగా మనం ట్రీట్మెంట్ తీసుకున్నాం అనుకో అది 100% దాన్ని ప్రివెంట్ చేయవచ్చు. వేరేజ్ ఒకవేళ ట్రీట్మెంట్ తీసుకోలేదనుకోండి, రేబీస్ కానీ వచ్చిందనుకోండి, అది 100% పేషెంట్ అనేవారు చనిపోయే ఛాన్సెస్ అనేవి ఎక్కువ ఉంటాయి. సో ఈ రేబీస్ వచ్చిన పేషెంట్స్కి వచ్చే సిమ్టమ్స్ ఎలా ఉంటాయంటే వాళ్ళకి విపరీతంగా జ్వరం వస్తుంది, అంటే హై గ్రేడ్ ఫీవర్ ఉంటుంది వాళ్ళకి. అలాగే విపరీతంగా తలనొప్పి రావడం కానీ, వీక్నెస్ ఉండడం కానీ, లేదంటే ఫోటోఫోబియా అంటే లైట్లోకి వెళ్ళలేరు వాళ్ళు. అలాగే హైడ్రోఫోబియా ఉంటుంది, అంటే నీళ్ళు చూసి భయపడడం కానీ, అలాగే మజిల్ స్పాజమ్స్ కానీ అండ్ పెరాలసిస్ రావడం కానీ, లేదంటే మెంటల్ కన్ఫ్యూజన్ ఉండడం కానీ, ఇలాంటి కొన్ని సిమ్టమ్స్ అనేవి ఈ రేబీస్ పేషెంట్స్లోని ఎక్కువగా కనిపిస్తాయి. ఈ సిమ్టమ్స్ కూడా మోస్ట్లీ ఒక 3 వారాల నుంచి నెల తర్వాతే ఇవి ఎక్కువగా బయటపడతాయి మనకి ఈ రేబీస్ పేషెంట్స్లోని. సో అసలు కుక్క కరిచిన తర్వాత మనం ఏం జాగ్రత్తలు తీసుకోవాలి? అండ్ మోస్ట్లీ చాలామంది పేషెంట్స్ ఎలా ఉంటారంటే కుక్క కరిచిందంటే భయపడి హాస్పిటల్కి కూడా చాలామంది వెళ్ళరు. దానికి మెయిన్గా కారణం ఏంటంటే మనకి ఓల్డెన్ డేస్లో ఏదైతే ట్రీట్మెంట్ ఉందో, అంటే బొడ్డు చుట్టూరు 16 ఇంజక్షన్లు 32 ఇంజక్షన్లు ఏవైతే ఇచ్చేవారో దాన్ని మైండ్లో పెట్టుకొని చాలామంది పేషెంట్స్ అసలు హాస్పిటల్కే వెళ్ళరు. సో అసలు ఆ ట్రీట్మెంట్ గురించి భయపడాల్సిన అవసరం లేదండి, ఎందుకంటే ఆ ట్రీట్మెంట్ ఇప్పుడు అసలు ఎవరు కూడా ఫాలో అవ్వము. సో ఎప్పుడైనా సరే మనకి కుక్క కరిచిందంటే మనం చేయాల్సింది ఇంపార్టెంట్ అండ్ ఇమ్మీడియట్ థింగ్ ఏంటంటే ఎక్కడైతే కరిచిందో ఆ భాగాన్ని ఒక 15 నుంచి 20 నిమిషాల వరకును ట్యాప్ వాటర్ కింద కంటిన్యూస్గా సోప్తో కడుగుతూనే ఉండండి. దానివల్ల ఏమవుతుందంటే మీకు కరిచిన చోటున ఒకవేళ ఏదైనా వైరస్ ఉంది అంటే అది మీరు కడిగిన వల్ల పోతుంది మోస్ట్లీ. సో అది చాలా చాలా ఇంపార్టెంట్ ఫస్ట్ ఎయిడ్గాన. సో కరిచిన భాగాన్ని 15 నుంచి 20 నిమిషాల వరకు నీట్గా వాష్ చేసిన తర్వాత ఒక నీట్ క్లాత్ అనేది తీసుకొని ఆ కరిచిన భాగాన్ని నీట్గా క్లీన్ చేయండి, అంతే. తర్వాత ఎప్పుడు కూడా ఆ కరిచిన భాగాన్ని ఏ కాటన్తోనో లేదంటే క్లాత్తోనో దాన్ని కవర్ చేయకండి. అసలు ఎప్పుడు కూడా అది ఓపెన్గా వదిలేయండి, ఎందుకంటే ఏదైనా సరే ఒకవేళ వైరస్ ఉంది అంటే అందులోని మీరు క్లోజ్ చేసిన వల్ల అది ఇంకా త్వరగా స్ప్రెడ్ అయ్యే ఛాన్సెస్ ఎక్కువ ఉంటుంది బ్రెయిన్కి. సో కవర్ చేయకండి ఎప్పుడు కూడా. సో దాని తర్వాత మీరు ఇమీడియట్గా హాస్పిటల్కి వెళ్తే అక్కడ మేము మళ్ళీ ఆ వూండ్ అనేది నీట్గా క్లీన్ చేస్తాము. క్లీన్ చేసి ఒక టీటీ ఇంజెక్షన్ అనేది మీకు ఇస్తాము. తర్వాత ఈ డాగ్ బైట్ అనేది 3 కేటగిరీస్గా డివైడ్ చేస్తాము, అంటే కేటగిరీ 1, కేటగిరీ 2 అండ్ కేటగిరీ 3. కేటగిరీ 1లో ఏంటంటే ఎప్పుడైనా సరే కుక్క కానీ మనల్ని జస్ట్ నాకేసి వదిలేసినా లేదంటే టచ్ చేసి వదిలేసినా దానికి ఏం ట్రీట్మెంట్ అవసరం లేదు, జస్ట్ ఆ ప్లేస్ని నీట్గా సోప్తో కడిగేస్తే సరిపోతుంది. అదే కేటగిరీ 2 అనుకోండి, ఒకవేళ స్క్రాచెస్ ఏమైనా పడినా లేదంటే స్కిన్ కొంచెం బయటకు వచ్చినా సరే లేదంటే లైట్గా బ్లడ్ వచ్చినా సరే ఆ టైంలో ఏం చేస్తామంటే నీట్గా 15 నుంచి 20 నిమిషాల వరకు నీట్గా క్లీన్ చేసి టీటీ ఇంజెక్షన్ ఒకటి ఇచ్చి తర్వాత వ్యాక్సినేషన్ అనేది ఇస్తాము, అంటే యాంటీ రేబీస్ వ్యాక్సిన్ అనేది ఒకటి వస్తుంది, అది ఇస్తాము. అండ్ కేటగిరీ 3 ఏంటంటే ఎప్పుడైనా సరే మనకి వూండ్ అనేది చాలా డీప్గా ఉన్నా సరే లేదంటే ఎక్కువ బ్లడ్ పోయినా సరే లేదంటే ఫేస్ ఇన్వాల్వ్ అయినా సరే, అంటే మొహం మీద ఎప్పుడైనా సరే కుక్క కరిచినప్పుడు కానీ దీన్ని కేటగిరీ 3గా డివైడ్ చేస్తాము. సో కేటగిరీ 3లో పేషెంట్ ఉన్నాడు అంటే అప్పుడు ఆ వూండ్ని అనేది 15 నుంచి 20 నిమిషాల వరకు నీట్గా వాటర్తో క్లీన్ చేసిన తర్వాత ఒక టీటీ ఇంజెక్షన్ ఇస్తాము, అలాగే యాంటీరేబీస్ వ్యాక్సిన్ కూడా ఇస్తాము. దాంతోపాటు ఎక్స్ట్రా ఇక్కడ ఏమి ఇవ్వాలంటే ఇమ్యునోగ్లోబులిన్స్ అనేవి కంపల్సరీగా ఇవ్వాలి. ఇది కూడా వితిన్ 1 వీక్లో తీసుకోవాలి కుక్క కరిచిన తర్వాత. సో ఇమ్యునోగ్లోబులిన్స్ ఏం చేస్తామంటే ఒక సగం భాగం ఏమో కరిచిన చోటు ఇస్తాము అండ్ ఇంకో సగం భాగం ఏమో చేతికి ఇస్తాము. సో చాలామందికి ఉండే డౌట్ ఇంకోటి ఏంటంటే ఈ యాంటీ రేబీస్ వ్యాక్సిన్ ఎప్పుడు తీసుకోవాలి అంటే దాని షెడ్యూల్ ఏంటి అనేది అసలు. సో ఇది జనరల్గా 5 డోసెస్గా ఇస్తాము, 0 డే, 3rd డే, 7th డే, 14th డే అండ్ 28th డే. సో ఈ వ్యాక్సిన్ అనేది టోటల్లీ 5 డోసెస్గా ఇస్తాము. అండ్ ఇది ముఖ్యంగా ఇచ్చేది చేతి మీదే ఇస్తాము. సో బొడ్డు మీద ఇస్తారనేది టెన్షన్ ఏం తీసుకోకండి, చేతి మీదే ఇస్తాము ఇది.
అండ్ ఇంకో డౌట్ ఏంటంటే చాలామందికి ఉండేది, ఫుడ్ ఏమన్నా రిస్ట్రిక్షన్స్ ఉన్నాయా, అంటే ఇది తినాలి ఇది తినకూడదు అనేసి ఏమైనా ఉంది అంటే అలాంటి ఏమీ ప్రాబ్లం లేదండి, ప్రతిదీ తినవచ్చు. జస్ట్ వ్యాక్సిన్ అనేది ఆ పర్టికులర్ డే అనేది మిస్ అవ్వకుండా వేసుకోండి చాలు. అండ్ ఇంకో ఇంపార్టెంట్ థింగ్ ఏంటంటే, ఒకవేళ మన ఇంట్లో కుక్క కానీ పిల్లిని కానీ పెంచుకుంటున్నామంటే కంపల్సరీగా దానికి వ్యాక్సినేషన్ అనేది చెయ్యండి. అండ్ సేమ్ థింగ్, ఒకవేళ అది మనల్ని కరిచిందంటే మనం కంపల్సరీగా వ్యాక్సినేషన్ అనేది తీసుకోవాలి. మన ఇంట్లో కుక్కే కదా, మనల్ని కరిచినా ఏం అవ్వదు కదా అనేది నెగ్లెక్ట్ చేయొద్దు. కంపల్సరీగా వెళ్ళి యాంటీ రేబీస్ వ్యాక్సిన్ అనేది తీసుకోండి. అండ్ ఎవరైతే పెట్ సెంటర్లో వర్క్ చేస్తూ ఉంటారో వాళ్ళు కంపల్సరీగా ప్రీ ఎక్స్పోజర్ ప్రొఫిలాక్సిస్ ఆఫ్ యాంటీ రేబీస్ వ్యాక్సిన్ అనేది కంపల్సరీగా తీసుకోవాలి. ఎందుకంటే వాళ్ళు ఇన్ఫెక్ట్ అయ్యే ఛాన్సెస్ ఎక్కువ ఉంటాయి కాబట్టి. సో వీళ్ళు 3 డోసెస్ తీసుకోవాలి, 0 డే, 7th డే అండ్ 28th డే. అండ్ ఎవ్రీ 3 yearsకి ఒకసారి బూస్టర్ డోస్ తీసుకోవాలి. ఇలా మెయింటైన్ చేస్తే సరిపోతుంది. సో ఇదండి డాగ్ బైట్ గురించి. సో ఎప్పుడైనా సరే కుక్క కరిచిందంటే ప్లీజ్ నెగ్లెక్ట్ చేయొద్దు, వెళ్ళి ఇమ్మీడియట్గా ట్రీట్మెంట్ అనేది తీసుకోండి. సో దట్స్ ఆల్ ఫ్రెండ్స్. ఈ వీడియో ఎంతో కొంత మీకు హెల్ప్ అయిందని అనుకుంటున్నాను. అండ్ ప్లీజ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ మీకు తెలిసిన వాళ్ళకి షేర్ చేయండి. సో దట్ ఇలాంటి వీడియోస్ పబ్లిక్ ఎంతో కొంత హెల్ప్ అవుతాయి కాబట్టి.